ว่าโจติกุมารน้องหล้าเนี่ยได้อยู่ดีกิ๋นดีแล้ว ป้อพญาเปิ้นก็ขอหื้อได้ปกครองบ้านเมือง เหตุตี้โจติกุมารกับนางปทานธิดาได้เป๋นคู่ครองกั๋นนี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้เป๋นคู่เป๋นครองกั๋นนี้ ก็เพราะจาตินึ่งในอดีตจาติ ตังสองเป๋นคนตุ๊กข์คนยากลอ อาศัยอยู่ดอยผา ก๋างข้างเมืองปาราณสี อยู่ตูบน้อยมุงตองลอ จาติก่อนนะ หากิ๋นโดยหาหัวมันลูกไม้ หาผักหาฟืนมาขายเป๋นวันเป๋นวันไป ส่วนนางผู้เมียมีใจ๋ใค่ได้ผ้ากาสี ก็มาบอกหื้อผู้เป๋นผัวว่า ผัวว่า โอ้ มันเป๋นของแปง จะไปมักใหญ่ใฝ่สูงอย่างอั้น นางก็บอกว่า บ่ เฮาได้ยินข่าวว่ามีแม่เศรษฐีอยู่ในเมือง เปิ้นต้องก๋านคนใจ๊ คนใจ๊ ถ้าใจ๊ไปปอสมควรแล้ว อยากได้อะหยังเปิ้นก็หื้อเน่อ เฮาไปลองไปสมัครไป สองผัวเมียก็ไปสมัครเป๋นคนใจ๊ของแม่เศรษฐี แม่เศรษฐีก็ถามว่า นางใค่ได้อันใด จะมอบหื้อ ถ้านางฮับใจ๊มาปอสมควร แม่เศรษฐีก็บอกว่า นางก็บอกว่าใค่ได้ผ้ากาสี แม่เศรษฐีก็บอกว่าจะมอบหื้อ แต่ถ้านางต้องทำงานหื้อครบ 3 ปี๋ก่อนเน่อ นางก็ตั้งอกตั้งใจ๋พยายามมาตลอด อดทนมาตลอด จ๋นครบ 3 ปี๋ แม่เศรษฐีก็บ่ลืมสัญญาตี้อู้กั๋นไว้ ตั้งอกตั้งใจ๋ทำมาจ๋นครบ 3 ปี๋ แม่เศรษฐีก็นำผ้ากาสีอันงดงามมีก้า มามอบหื้อแก่นาง นางและนางอันเป๋นภรรยาผัวก็แนะนำว่า โอ้ เฮาเป๋นคนตุ๊กข์คนยาก ผ้ากาสีนั้นเป๋นของก้าแปง และมันบ่ควรตี้จะเอามาห่มมาตุ้มเน่อลูก แม่ ภรรยาเน่อ คนอื่นหันเขาจักติฉินนินทาว่าเฮาเนี่ยบ่สมควรอยู่ในฐานะอย่างอี้ ก็เลยตกลงกั๋นเอาไปถวายแก่พระปัจเจกผู้มีศีลมีธรรม นำเอาผ้ากาสีไปถวายพร้อมด้วยเข็มและผ้า และเข็มและด้าย ด้ายเย็บผ้า เอาไปถวายแก่ผู้มีศีล แล้วก็อธิษฐานว่าภายหน้าเกิดมาจาติหน้าขออย่าได้ตกต่ำจ๊าเข็ญใจ๋ ขอหื้อมีผิวพรรณสุขุมาลหมดใส ขอหื้อได้เกิดเป๋นลูกพญาแด่เต๊อะ สองผัวเมียอธิษฐาน แล้วก็ได้มอบถวายตานผ้ากาสีพร้อมด้วยด้ายและเข็มเย็บผ้าแก่พระปัจเจกเจ้า ปิ๊กมาเถิงบ้าน ด้วยบุญกุศลอันแรงกล้า เสื้อผ้าอาภรณ์เต็มในตูบเอาไว้ เต็มในตูบ พร้อมแก้วแหวนเงินคำของกิ๋นของใจ๊ จ๋นสองสามีภรรยาสิ้นจีวิตไป ผู้เป๋นผัวก็ได้มาเกิดเป๋นโจติกุมารหน่อโพธิสัตว์เจ้า นางเมียผู้ถวายผ้ากาสีก็ได้มาเกิดเป๋นนางประธานลีลาดังกล่าว สองสามีภรรยาก็ได้ดิบได้ดีก็จ๋นมาได้เป๋นลูกพญา และก็จะได้มาเป๋นเขยของพญาดังกล่าว พระธรรมเตสนาผูกตี้ 6 ก็จบลงไปแต่นั้น ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางเก๊าฮ้าน ผูกตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสรัจจัง ละภิตวา มหานิยาเสนายะ อัตตโน นรัสสาสติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายจุผู้ อันนั่งอยู่ดาฟัง ยังนิยายไปแล้ว พระต๋นแก้วจึงติเตสนาว่า โสรัจจัง ละปิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด เจื้อนักปราชญ์ตรงญาณ ส่วนโจติกุมารหน่อเนา กันได้เป๋นเจ้าผาบปารา ในรัฐาเมืองใหญ่ มีจื้อได้ว่ามายุรนคร กับสาลีบังอ่อนนาฏน้อย งามจื้นจ้อยประธานะลีลา ต้าวคะนิงหาบ่แล้ว ยังป้อแก้วสององค์ อันอยู่ในโขงต่างห้อง ผะเตต้องโมรวตินคร ใจ๋อาวรณ์ค่ำเจ๊า จึงปานางน้องเนาประธานะลีลา ไปตูนสาขาบไหว้ เซิ่งต้าวไท้กิจจมณี ก็ไขว่าตี้บอกเล่าว่า ข้าลูกเต้ากิตตนา กึ๊ดตึงหาป้อแม่อันอยู่แก่แดนไก๋ จักเอาสองใส่ใจ๋น้องแก้ว งามผ่องแผ้วประธานะลีลา ตังเสนาหนุ่มเฒ่า เตียวไต่เต้าตวยไปสู่แดนไก๋ต่างดาว แขวงเขตต้าวโมรวตินคร เปื้อเอาสองภูธรป้อแม่อันอยู่แก่แดนไก๋ มาสู่เวียงใจ๋เตต้องโขงเขตห้องเมืองเฮา หื้อหายเหงาโศกไหม้ ขอป้อไท้จุ่งวางไปแด่เต๊อะ เมื่อนั้นพญากิจจมณีต๋นเป๋นเจ้า ได้ยินลูกเต้าเขยเมือง มีกำเคืองมากล่าว หื้อฮู้ข่าวต๋ามมี เต้าก็ยินดีปุงขาดอนุญาตวางไป กล่าวกำใหญ่จื้นจ้อยแก่เจ้าหน่อน้อยหลายประก๋านก็มีหั้นแลนา ส่วนพระมหาสัตว์เจ้ากับนางหน่อเนาประธานะลีลา ยอมือสาขับไหว้ เซิ่งเต้าไท้กิจจมณีแล้วลาหนีเมือสู่ยังตี้อยู่หอใจ๋ หื้อเสนาในรีบหาว ร้องเอิ้นป่าวโยธาเอากั๋นมาจุหมู่พร้อมหน้าอยู่ดาไป กั๋นเถิงวันใจ๋จุกใหญ่เจ้าหน่อไท้ผู้บานกับนางนงคานน้อยนาฏก็ขึ้นผาสาทหอขวาง ยอมือวางใส่เกล้าไหว้ เซิ่งเจ้ากิจจมณีกับเตวีแม่เต้าไขต้านเล่าอำลาก็มีหั้นแลนา เมื่อนั้นเต้าบุญเรืองกิจจมณีราชก็โอกาสปั๋นปอนดีว่าหื้อสองสะหลีลูกเต้า หายโศกเศร้าเคืองใจ๋ ฝูงเวรภัยร้อนไหม้อย่ามาใก้หนีหาย อันตรายใดๆ ใหญ่น้อย จุ่งกาดก้อยไก๋กล้า สมปรารถนาใฝ่อ้าง อย่าได้ค้างแดนใด กันว่าไปเถิงแล้ว ขอลูกแก้วจุ่งรีบปิ๊กคืนมาอยู่รัฐาเมืองปอ จ้วยสร้างก่อปารมี เหมือนดั่งนางสมสาลี หน่อแก้วงามผ่องแผ้ว ประธานะลีลา ไปไกลกาจ๋าจากห้องโขงเขตต้องเมืองตั๋ว อย่าได้เมามัวประมาท อย่าได้ขาดยำแยง จุ่งฮักแปงผัวเจ้า ตุ๊กค่ำเจ๊าเอาใจ๋ ตังคนในป้อแม่ ตังเฒ่าแก่ลุงอา จุ่งฮู้สาขาขาบไหว้ อยู่ตี้ใก้ยำแยง อย่าใจ๋แข็งกระด้าง อย่าได้อ้างตั๋วดี เมื่ออยู่ปุรี หากเป๋นลูกเต้า เมื่อตกด่างด้าวแดนไก๋ คือดั่งไพร่ใต้ข้า ค่อยขอลูกน้อย จุ่งคะนิงใน จัวคนญิงจายโลกกว้าง เปื้อนกล่าวอ้างจ๋าเถิง ย้อนล้ำเปิงสอดฮู้ ดั่งตั๋วอยู่ตางดีแลนานลูกเหย เมื่อนั้นพระมหาสัตว์เจ้ากับนางหน่อเนาประธานลีลา ก็ยอมือสาน้อมไหว้ เซิ่งต๊าวไท้กิจจมณีกับเตวีแม่เจ้า สองหน่อเนาบุญนา ก็ลงจากผางกาผาสาท ขึ้นจ๊างอาดตั๋วงาม เสนาหลามมวลมาก ออกไปจากเวียงไจ เสนาในหนุ่มเฒ่า ตวยส่งเจ้าเหลือหลาย คนญิงจายใหญ่น้อย ยืนเป๋นถ้อยก้อยตาง พ่องอืดคางร้องไห้ กั๋วเจ้าหน่อไท้ไปเมินไปนาน พ่องเจยบานโห่ร้อง หื้อสองปี้น้องไปดี โยธามีบ่น้อย เตียวเป๋นถ้อยหลวงหลาย จ๊างปางปายร้องแสนม้าแอ่นนั้นเนือง ปางเมื่อเจ้าบุญเรืองยศยาว จักปะจักไปสู่ด้าวโมรวตินคร ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีต๊าวใหญ่ปารา มีเตจ๊าองอาจในวิเตหราชแขวงของ มีใจ๋จงใค่ได้สร้อยดอกไม้โสภา คือนางประธานลีลาน้อยอ่อน แต่เมื่อก่อนเดิมมา แก้ปัญหาบ่ออก ลวดได้ปิ๊กได้ปอกคืนหลัง ใจ๋มันยังบ่แล้ว จักเอานางน้องแก้วสายต๋า คะนิงหาจะใจ๊ กึ๊ดใจ๋ใฝ่ตังวัน กั๋นว่ามันฮู้ข่าวอันเปื้อนกล่าวกั๋นมา ว่าพญาธรรมิกราช คือเจ้าน้อยนาถโจติกุมาร กับนางนงคานหน่อเนา งามบ่เศร้าประธานลีลา ยกเสนามวลมาก ออกไปจากเวียงไจ เปื้อจักไปสู่ห้องคุง เขตต้องโมรวตินคร หนตางมีแม่นมาน มันจักผ่านด้านเมืองต๋น ไปตางหนวันออก ตี้ข้างขอกดงหนา ต๊าวปาลาหัดเอา ใจ๋จื้นยาวเจยบาน จึ่งหื้อเสนาหารผู้ใหญ่ อันต๊าวใส่ไว้ต่างตน เรียกลิปนมวลหมู่ หื้อมาสู่ลานหลวง ก็มีหั้นแลนา ตามาตังภะกาเสนตุ สัตถาอาหา สัตถาสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ อันว่าพระยาวิเตหราชอาธรรม ได้ยินกำเปื้อนมากล่าว ว่าหน่อต๊าวธรรมิกราช โจติกุมาร จักปาเสนามารมวลหมู่ กับนางกิ๋นกู้ ประธานลีลา เตียวตังมาแม่นมัน ลัดผ่าดันดงไพร เปื้อจักไปสู่ห้องผาเตศต้อง โมรวตินคร หนตางมีเป๋นจ้องเตี้ยงผ่านห้องเมืองตอน ไปตางหนวันออกตี้ข้างขอกดงดำ กั๋นต้าวอาธรรมฮู้แล้วใจ๋ผ่องแผ้วเจยบาน ก็จึงเรียกเสนาหารผู้ใหญ่มานั่งใก้ไขจ๋าว่า ดูราเสนาเหย จุ่งลุกแล่นไปไว ตี๋ก๋องใจ๋ป่าวร้องไปตั๋วห้องปารา เปื้อยกโยธาจุโพ ไหลหลังลู่มาปัน เครื่องไผมันอย่าขาด คือหมอกนาฏดาบผาบปาลา หื้อเอาดาบมาจุผู้ อย่าได้อยู่สักคน หมู่ริพลม้าจ๊าง หื้อแต่งห้างเร็วไว เฮาจักไปรบผาบกับต้าวปาบปารา ตังสุดตวากั๋น เสนาผู้ใหญ่ยอมือใส่ก๋างหัว ขูดย้ายตั๋วรีบฮาว ตี๋ก๋องป่าวเร็วปัน เสียงก๋องนั้นมีก้อง ผับตั๋วห้องเวียงใจ๋ก็มีหั้นแลนา จุมคนหาญตั๋วดาว ฟังเสียงป่าวก๋องใจ๋ เขาก็มีใจ๋จื้นสู้มาเป๋นหมู่เป๋นสาย พ่องก็สะปายสีหนาฏ ก๋ำดาบวาบวาดดาฟัน พ่องเอายันต์มัดคาดว่าขามมานขนาดฟันแตง พ่องก็ใส่เสื้อแดงแต่ไท้ แบกหอกใหญ่เป๋นสาย อยู่ถ้าหลายอ่านหมื่นหก ห้าหกเต้นตื่นกั๋นมา เต๋มอาณาขวงต้าวนั้นสะเซ้าตังเมือง โยธาเรืองสี่หมู่ พร้อมหน้าอยู่ดาไป เจ้าจอมไตรวิเตหราชก็ขึ้นจ๊างตั๋วองอาจมงคล นำริพลมวลมากออกไปจากเวียงใจ๋ เสนาในไหลกั๋นเป๋นต้า คือจ๊างและม้าคนหาญ รถเจียงคาน เป๋นเส้นม้าดิดเต้นเป๋นสาย จ๊างปางปายร้องแสนกวาน ผู้แคว่นยองคอ กำขอรอขัดง้าง โยธาอ้างฟันแตง จ๋ากำแข่งรบผาบ คือถือดาบผาลา เต๋มมักกาจะจดจัดเจิด ฝุ่นจุ่งปอพุ่งมืดไปบน กั๋นเถิงไพศาลป่ากว้าง ริมตาต้างตางมา ต้าวปาราวิเตหราช ก็หื้ออามาตย์โยธาตังเสนาจุผู้จุหมู่ จั้งยั้งอยู่ริมตางก็มีหั้นแลนา ตัสมิงคะเน ในขณะยามนั้นเล่า อันว่าเจ้าเจียงคานถือเจอ คือว่าเจ้าโจติกุมารต๋นองอาจ กับนางน้อยนาฏประธานลีลา ตังเสนาอามาตย์ไพร่บ่ขวาดสัญญา ว่าก๋างดงหนาป่าไม้ ภัยยะใหญ่จักมี เต้ายินดีโห่ร้องเสียงสนั่นก้องดงไพร เตียวตางไปจะจาย เถิงตี้ต้าวใหญ่วิเตหราชา เอาเสนาจ๊างม้ามาเกิดอยู่ท่ากลางตางก็มีหั้นแลนา เมื่อนั้นพญาวิเตหราชก็หื้ออามาตย์ต่างต๋าไปไขจ๋าบอกเล่ากล่าวแก่หน่อต้าวธรรมิกราชา ว่าบัดนี้พญาวิเตหราชต๋นองอาจโดยฤทธี อาจยามีมารอด หื้อต้าวยอดบุญขวางปาเอานางหน่อเนาไปถวายแก่เจ้าเร็วปาน แม้นบ่ปั๋นนางนาฏ หัวต้านจักขาดก๋างดง เสนาวงศ์แวดไว้ ต้านจักหนีบ่ได้ไปตังใด เสนาเตรียมใจ๋ผู้ฮาว ฮับอาชญาต๊าวเร็วไว ขี่ม้าไปบ่จ๊า ยืนอยู่ท่ากองตาง กั๋นต๊าวธรรมิกราช โจติราชามาใก้ ก็เข้าไปไหว้ตูลสาไข เอ กิยาเล่าเก๊า อันต๊าวเป๋นเจ้าวิเตหราชา หากสั่งมาบอกกล่าว หื้อฮู้ข่าวต๋ามมีแลนา ตังสุตวาธรรมิกราชา อันว่าพญาธรรมิกราช โจติกุมารฟังโอกาสตูลสา แห่งเสนาผู้ใหญ่ของต๊าวไท้วิเตหราช จึงไขจ๋าตอบถ้อยว่านางนาฏน้อยสายสะเหร วรรณะดีพิลาส ลักษณะอาจลือจา ต๊าวพญาจุผู้ได้ไปสู่ขอนาง ต๊าวบุญขวางต๋นป้อ หื้อกึ๊ดต่อปัญหาภัย พญามันแก่นแก้ถูกแม่นต๋ามราย ย่อมสมหมายใฝ่อ้าง ได้แนบข้างนางงาม ฝูงต๊าวรามแก่ดาว บ่ว่าดาวแดนใด ปากั๋นไปหลายแล บ่อาจแก้ปัญหา ย้อนพญาบ่ออก ลวดได้ปิ๊กได้ปอกคืนได้ เราผันผายไปรอด แก้ถูกขอดปัญหา เจ้าปาราต๋นป้อ มีใจ๋หม้อยินดี ก็จึงปั๋นสะหรีหน่อไท้ หื้อเราได้ยังนาง เราบ่วางปั๋นขาด แก่ต๊าวราชองค์ใด เราบ่ไปขับไว้ ซึ่งต๊าวไท้ปาลา เราลัดดงหนาป่าไม้ มาจะใจ๊หลายคืนหลายวัน เปื้อจักผันไปสู่ยังตี้อยู่เมืองโมรวตินครแลนา ส่วนเสนาผู้เฒ่าฟังกำเจ้าไขจ๋า จึงรีบมาโอกาสแก่ต๊าววิเตหราชต๋ามมีแลนา โสวิเตหราชา อันว่าพญาวิเตหราชฟังโอกาสไขจ๋า แห่งเสนาผู้เฒ่าไขเล่าเก๊าต๋ามกำ มีใจ๋ดำโขดไหม้ดั่งเอาไต้ไฟลน ก็จึงเรียกริปนถ้วนหน้า อย่าได้จ๊าเร็วปัน จุ่งเอากั๋นเข้าไปใก้ วังแวดไว้จุก้ำจุปาย เสนาหลายโห่ร้องดังมีก้องดงรี ฝูงหัตถีร้องแสนไม้แอ่นนันเนือง โยธาเรืองเป๋นต้า ก๋ำดาบถ้าดาบฟัน พ่องตือผันหมอกนาฏ บ่ได้ขาดคนใด เจ้าจอมไตรวิเตหราช ขึ้นคอจ๊างอาจมงคล นำริปนบ่จ๊าไปก่อนหน้าเร็วไว กั๋นไปจุไปจอดตี้เจ้ายอดบุญมี จึ่งไขว่าตี้กล่าวถ้อยว่า ดูราเจ้าเด็กน้อยโจติกุมาร มึงบ่ยำหาญกูต๊าว มาผาบด้าวแดนกู เป๋นสัตว์ถลูตั๋วกา กูจะฆ่ามึงหื้อต๋าย มึงอย่าหมายจักกว่าไปตางหน้าแดนใด ก๋างดงไพรป่าไม้ เสนาใหญ่หลวงหลาย กูวางยายจุตี้จุห้อง บ่มีจ้องตางเตียว แม้นมึงเหลียวปิ๊กปอก เตี้ยงถูกหอกคมบาง กั๋นมึงปั๋นนางนาฏน้อย กูจักป่อยมึงไปแลนา เมื่อนั้นเจ้าเจื้องจั๋นหน่อพุทธา ฟังพญาวิเตหราชจ๋าองอาจกำแข็ง เจ้าจอมแปงหน่อน้อย จึงตอบถ้อยกำไปว่า ดูราเจ้าหอใจ๋วิเตหราช เฮาบ่ประมาทองค์คำ ก๋างดงดำป่าไม้ ตางมีไว้เดิมมา บ่ใจ้อาณาเขตต๊าว บ่ใจ้ดาวแดนไพร เป๋นฉันใดต้านต๊าวมาโขดห้าว ตั๋วเฮาผิดปิ่นเต้าเก่าเหง้า จารีตเก่าโบราณ ส่วนนางนง ส่วนนางนงคานน้อยนาฏ เฮาบ่ปั๋นขาดคนใด แม้นต้านใดมีใจ๋ใค่ได้ ยังนางหน่อไท้งามต๋า สังบ่พิจารณาหื้อแม่น แก้ถูกแก่นปัญหา แต่เดิมมาเมื่อก่อน เตี้ยงได้นางน้อยอ่อนมานอนแฝง มาจ๋าแข่งเมื่อลา สังบ่อายหน้าตั๋วคิง จ๋าคุบจริงอับหยาบจ๊า กิ๋นขนาบเอานาง ฟังดูมันจ๋างล้ำกว่า ต้านหยาบจ๊าเหลือใจ๋ จุ่งหนีไปอย่าไก๋ เฮาจักไต่เตียวไป จาแลนา อันว่าพญาวิเตหราชฟังถ้อยวาทกำจ๋าแห่งพระมหาสัตว์เจ้า โตสะเข้ากลุ้มใจ๋ว่าธนูใจ๋ไปบ่จ๊า ยิงขึ้นฟ้าสับปัน เกิดเป๋นควันมืดโกม มาห่อหุ้มดงหนามืดตันจ๋าจุตี้ บ่แจ้งถี่หันโหน หน่อตัสปนต๋นองอาจ ระนึกสวดมนต์ไปหันแจ้งใสดังเก่า ต๊าวบาปเศร้าวิเตหราชา มันก็เป่ามนต์มาบ่จ๊า เป๋นเมฆฟ้าไปบน เกิดเป๋นฝนหาใหญ่ตกลงใส่นำหนา หน่อพุทธาเจื้องเจ้าก็สวดมนต์เป่าอาคม เกิดเป๋นลมปั๊ดวาด หื้อฝนขาดตันต๋า ต๊าวปาลาวิเตหราชก็ซ้ำสวดมนต์ใจ๋ เกิดเป๋นไฟลุกไหม้แวดล้อมไว้จุประก๋าน เสนาหารหลายเล่าร้อน โตหกวิ่งค่อนมาหากั๋น เสียงเนืองนันสะสูร้อนว่าโวเหลือหลาย เจ้าบุญผายหน่อลาเป่ามนต์ก้าสิงสา ปีนน้ำมาบ่จ๊า ถั่งจากฟ้าเร็วไว ลงใส่ไฟจุกำ หื้อมอดซ้ำหายต๋า เจ้าปาราวิเตหราช โขดขนาดสุดใจ๋ เต้นขึ้นไปวาวาด อยู่อากาศไปบน บอกหลีปนถ้วนหน้าว่าสูอย่าจ๊าเร็วปาน จงเอาก๋านง่ำเข้าฆ่าจากเจ้าโจติกุมาร ตังนางนงคานน้อยนาฏ ตังอามาตย์และโยธา หื้อมรณากระด้าง อย่าหื้อค้างสักคนแด่เต๊อะ ตี้นั้นเสนาหลายโห่ร้องสนั่นก้องดงหนา ถือพาลากับดาบ เต้นผาผาบสะโสน พ่องเอาไฟลนหูเผา จิหม้อข้าวต่างๆ เสียงเนินนางตั๋วฮ้อง ผับเตะต้องดงรี ธนูดีกวัดกวาด ยังสวะสวาด บือว่าตกลงมาสะโส ถูกใส่หมู่โยธาแห่งมหาสัตว์เจ้า ตังหนุ่มเฒ่าเหลือหลาย คว่ำหน้าต๋ายกองกอด ส่วนเจ้าหน่อโพธิญาณ ก็หื้อเสนาหารมวลหมู่ไหลเข้าสู่ศัตรูสองฝ่าย จูรบผาบ หรือออกดาบฟันแตง ต่างคนต่างแข็งใจ๋จ๊า บ่ฮู้ว่าใผเป๋นใผ พ่องผัดไปมนก๋างหมู่ พ่องก๋ำหอกอยู่ยันกาด เสียงเนืองนั้นบ่ขาด เสียงหมอกนาดเป๋นสาย ต้นไม้หลายปูดขาด ล้มลงฟาดปัทวี หมู่หัตถีจ๊างใหญ่แล่นเข้าใส่จ๋นกั๋น งวงเกาะหวันงายงอก คว้านพุ่งหอกสะสน หน่อตัสปนติวาย นึกขวาดได้มนต์ดี อันป้อฤๅษีผู้เฒ่าสอนบอกเล่าเดิมมา ก็จึงเป่าคาถาวิเศษ เปื้อดับเหตุอันตราย บ่สมหมายสักสิ่ง ภัยยะยิ่งถมหนา ย้อนพญาวิเตหราช ขึ้นสู่อากาศไปบน ข่มหัวต๋นต๊าวไท้ มนต์อันใหญ่ลวดเสียยาม เจ้าขุนธรรมตกขป่า ผ่อไพร่ฟ้าเสนาหันตังต๋า ขนาดเจ้าก็บ่อาจอดใจ๋ จึงเอาธนูใจ๋วิเศษ ได้จากเขตป้อฤๅษี สวดมนต์ดีเข้าใส่ วาดธนูใส่ยิงไป เสียงดังไก๋มีก้อง สนั่นฮ้องดงดาน ธนูคานองอาจ สายปุดขาดตังเพง เจ้าบุญปิงโศกเศร้า จึงเอาไม้เต๊าวาดปะผาย ลิปนหลายตังหมู่ บ่เหลืออยู่สักคน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังนางเก๊าฮ้าน ผูกถ้วนจิตก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางเก๊าฮ้าน ต๋อนตี้ 7 ก็จบลงเพียงแค่นี้ พ้องศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาไปในทำนองแบบปื้นเมืองเหนือ ตี้จบลงไปก็จะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้โจติกุมารได้นางปธานลีลาเป๋นกู้ครอง เป๋นพญาเจ้าเมืองแห่งเมืองมยุรวัตตินครแล้ว อยู่มาบ่เมินบ่นานเต้าใด ก็ได้นึกเถิงป้อเถิงแม่เว้ย นึกเถิงป้อแม่ตี้อยู่เมืองโมรวัตตินคร ก็จึงได้ขออนุญาตป้อกิจจมณีและแม่คันธวตี เปื้อจะไปเยี่ยมยังป้อยังแม่ของต๋น ป้อกิจจมณีและแม่ก็ อู้ หันอกหันใจ๋เนาะ จากป้อจากแม่มาเมิน เจ้าโจติกุมารก็ลาป้อกิจจมณี ปานางปธานลีลา พร้อมด้วยเสนาอามาตย์ เปื้อจะเดินทางไปยังหาป้อหาแม่ยังเมืองโมรวัตตินคร ก๋านเดินตางของโจตินครและนางปธานลีลาต้องผ่านเมืองวิเตหราช อันมีพญาวิเตหราชเป๋นพญาเจ้าเมือง พญาวิเตหราชเนี่ยเมื่อก่อนเนี่ย อู้ ใค่ได้นางปธานลีลา ใค่ เปิ้นเล่าลือว่านางปธานลีลาสวยงาม บ่มีใผเหมือน ทีนี้เจ้าวิเตหราชก็ไปถาม เข้าไปตอบปัญหาเหมือนกั๋น อู้ ประตู๋แรกก็บ่ผ่านเนาะ เปิ้นก็ไล่ปิ๊กยังเมืองโล อู้ พระเจ้า พระเจ้าวิเตหราชเสียอกเสียใจ๋ตี้บ่ได้นางปธานลีลา แต่คราวนี้ได้ยินข่าวว่า โจติกุมารกับนางปธานลีลาจะต้องเดินผ่านเมืองเฮา เมื่อฮู้ข่าวอย่างนั้นก็ได้ทีแหละ พญาวิเตหราชรวบรวมเสนาอามาตย์เตรียมอาวุธสงครามล่ะ เปื้อจะไปลู่จิงเอานางปธานลีลามาเป๋นคู่ครอง เมื่อก่อนนี่พญาปึกตอบปัญหาบ่ได้ ต้องลู่จิงเอาอย่างอี้ดีกว่า หมู่เสนาอามาตย์ก็จ๋ำเป๋นล่ะ จ๋ำเป๋นต้องเจื้อฟังพญาอธรรม พญาวิเทหราชส่งอามาตย์ดักอยู่ตี้หนตางลอ เมื่อขบวนของโจติกุมารมาเถิง รายงาน เอาพร้อม ยิงธนูไป ใผมีดาบไล่ฟัน ต่างคนต่างต่อสู้กั๋นลอ ต่างคนต่างบ่ยอมกั๋นแน่ เจ้าโจติกุมารก็บ่ยอมมอบนางประธานลีลาหื้อวิเทหราชอย่างง่ายๆ บอกว่า พญาวิเทหราช เจ้านี่เป๋นผู้อธรรม เรียกลิปนเสนาอามาตย์ประชานาราษฎร์สู้รบกั๋น สู้รบกั๋นเถิงจ๋นป้อค่ำป้อมืด เมื่อไปเถิงพญาวิเทหราชพร้อมเสนาอามาตย์ บ่ไปขอก่อนนะ ต๋อนแรกก็ไปขอก่อน พญาจอม เจ้าโจติกุมารบ่ยอมอะ ใผจะมายอมง่ายๆ โจติกุมารสวดมนต์ลมเป่าหื้อหมู่ตังหลายได้ล้มหน้ามืดหน้ามัว สู้รบกั๋นเป๋นเวลานานปอสมควรลอ ฝ่ายของวิเทหราชล้มต๋ายกั๋นเป๋นเบือเหมือนกั๋นนะ พญาวิเทหราชเหาะขึ้นบนอากาศ ข่มลอ ข่มเจ้าโจติกุมาร มนต์คาถาต่างๆ ก็เสื่อมลงไป เสื่อมลงไป โอ้ อากาศจ๋นป้อมืดป้อมัว เจ้าวิเทหราชเอาปืนยิงลงมา ประธานลีลาล้มต้าวต๋าย เจ้าโจติกุมารถูกธนูของวิเทหราชตกลงจากอากาศ เสียจีวิตพร้อมหมู่โยธา หน่อโพธิสัตว์เจ้าโจติกุมารเสียที เสียทีเจ้าวิเทหราช และนางประธานลีลาก็ล้มต๋าย วิเทหราช โอ้ หน่อโพธิสัตว์เจ้าโจติกุมารเสียทีโล เสียที เมื่อเจ้าโจติกุมาร และนางประธานลีลาล้มต้าวต๋ายไปอย่างอั้น ฮ้อนไปเถิง ฮ้อนไปเถิงยังเบื้องบน จึงได้ส่งไอ้ผู้มีบุญญาปารมีมาจ้วย เมื่อเจ้าปิ๊กฟื้นคืนมา หน่อโพธิสัตว์เจ้าและ คือโจติกุมาร และนางประธานลีลา ก็กั๋วเป๋นบาปเป๋นกรรมตี้ได้ฆ่าหมู่เสนาอามาตย์ของวิเทหราช จึงใจ๊ไม้เต๊าวิเศษตี้ได้จากป้อพระฤๅษีมา จี๊มายังร่างของหมู่ตี้ได้ล้มหายต๋ายจากไป ก็ได้มีจีวิตปิ๊กขึ้นมาเหมือนเดิม เพราะกั๋วเป๋นบาปเป๋นกรรม พร้อมนางประธานลีลา เจ้าวิเทหะสำนึกผิดแหละ สำนึกผิด สำนึกผิดในก๋านกระทำผิด ยอมตั๋วละ ยอมมากราบมาไหว้ยังโจติกุมาร ตี้ได้คิดร้ายต่อนางประธานลีลาและเจ้าโจติกุมาร พระธรรมเตสนาเรื่องนางเก๊าฮ้านผูกตี้เจ็ดก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ก้อยฟังติดต๋ามรับฟังพระธรรมเตสนาเรื่องนางเก๊าฮ้านผูกสุดท้าย ผูกตี้แปด เป๋นต๋อนอวสานในวันจันทร์หน้า สำหรับจันทร์นี้เวลาพระธรรมเตสนาก็จบลงเพียงแค่นี้ เวลาตี้เหลือ ใผจะโทรมาอู้มาจ๋ามาแจ้งผลก๋านรับฟัง โทรมาตี้ 081 289 8992 นะ 081 289 8992 วันนั้น ได้มีโยมแม่จั๋นเนาะ แม่จั๋นเรือนใส ได้ปู๋จากัณฑ์เทศน์มา 100 บาท ขอขอบคุณอนุโมทนาต่อแม่จั๋นเรือนใส บ้านต้าก๋าน ได้ปู๋จากัณฑ์เทศน์มาตวย เจริญปอน กราบไหว้สาเจ้าต้านพระครู ฟังอยู่เน่อ ตั๋วแทนปี้น้องแม่จั๋น โอ้ แม่สายทองเนาะ ฟังตลอดเจ้า ฟังชัดเจนดีเนาะ ตังห้วยก๋านน่ะ ชัดเจนดี เจ้า เจ้า แล้วก็อาจ๋ารย์หน้านี่เนาะ อาจ๋ารย์หน้าเป๋นจ๋ารย์สุดท้ายของเรื่อง สุดท้ายนั่นน่ะเจ้า นางเก้าหาญละเน่อ เจ้า หนาวอะ ว่าใส่หมดน่ะ ก็บ่หนาวเต้าใด บ่หนาว บ่ปอนะเจ้า หมายไปแล้ว เปิ้นว่าจะหนาว เปิ้นว่าจะหนาวนะ ฮักษาสุขภาพเน่อ บ่อี้ก็ปอแล้ว น่าว่านะ ปอดี ปอดี เจ้า เจริญปอน กราบไหว้สาเจ้า แม่สายทอง บ้านห้วยก๋าน บ้านโฮ่ง เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู ฟังอยู่เนาะ พ่อบุญธรรม ครับ ฟังตั้งแต่ต้านอาจ๋ารย์บรรยงมาแล้วครับ โอ้ ฟังจันโด ต่อเนื่องมาเลย ครับ ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าอะ ชัดเจนดีครับ อ๋อ ขอบคุณเน่อ ป้อบุญธรรมเน่อ ครับ สวัสดีปี๋ใหม่ตวยเน่อ โอ้ สวัสดีเช่นเดียวกั๋น อยู่ดีมีสุข บุญฮักษา ครับ เจริญปอน พ่อบุญธรรม เจริญ ไหว้สาครับ โทรมาจากไหน น้องเบลผู้พิการสายต๋าครับ โอ้ ขอเจริญปอนเน่อ ปอน น้องเบล รายงาน ฟังคลื่นวัดฝายหินนะครับ หั้นครับ นะครับ เปิ้นยังฮับอยู่กา ฝายหินน่ะ อ๋อ ฮับอยู่ครับ พอดีอันพระครู ต้านพระครูวิสิทธิ์ ศิลาภรณ์ เปิ้นถ้าจะติดภารกิจอะ หั้นกา อ๋อ เปิ้นเลย ปกติ ลิงก์เอารายการ ปกติ 6 โมง 6 โมงเถิง 7 โมงก็จะเป๋นมรดกธรรมกำเมือง พระครูวิสิทธิ์ ศิลาภรณ์นะครับ อ๋อ อ๋อ วันนี้เปิ้นก็เลยเอารายการนี้ต่อเนื่องมาเลยเนาะ อ๋อ ยาวมาตั้งแต่ตี 3 แล้วครับ โอ้ ดีละ ขอบคุณ ขอบคุณตัง 104 ตวย ตั้งแต่พระครูอภิวัฒน์มาจนเถิงตี 5 โอ้ ตี 5 ก็ต่อ ขอบคุณน้องเบลตวยเน่อ จะได้ขอ ก๋ำลังใจ๋ ขอบคุณตัง 104 ตวย ตังฝ่ายวัดฝายหิน ครับ ขอบคุณ ขอบคุณ เจริญปอน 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 สายหลุดไป เจริญปอน นมัสการเจ้า อ๋อ โทรมาจากไหน โทรมาจากแม่ของเหนือเจ้า โอ้ แม่ของ ใผก่อ จื้ออันไม่ใช่เห็น จื้อมวยอะจ้ะ แม่มวย แม่มวย แม่มวยกันสิทธิ์ เจ้า เจ้า สบายดีนะแม่มวยเนาะ สบายดีเนาะ สบายดีเจ้า ฟังตลอดเนาะ เจ้า ฟังตลอดแล้วเจ้า อ๋อ อ๋อ ขอบคุณเน่อ ตังแม่ของก็ฟังชัดเจนดีเนาะ เจ้า ได้ฟังชัดเจนดีอะ โอ้ ได้ยินดีนะ ม่วน โอ้ เนาะ ดี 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 ฟัง มาฟังตังโรงวัวน้ำบ่อหลวงเนาะ เจ้า ขอบคุณเน่อแม่มวย เจ้า เจริญปอน เจริญปอน ครับ ไหว้สาต้านพระครู โอ้ เจริญพรพ่อบุญตัน ครับ ฟังชัดเจนดีเนาะ ครับ ชัดเจนดี สามยอดเนาะ สามยอด ฟังอยู่ตลอดนะต้านเน่อ ฟังแต่ โอ้ ขอบคุณ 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 ฟังประจ๋ำเนาะ ไหว้สา เจริญปอน เน่อ บุญฮักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า อ๋อ หนองผ้าขาว แม่หลวงสายฝน จันทร์กุณะ ฟังชัดเจน เจ้า ขอบคุณเน่อ บุญ หนาวหนาว โอ้ สุขภาพ เออ เจ้า เช่นเดียวกั๋น เจ้า กราบไหว้สาเจ้า บุญฮักษา เจริญปอน เจริญปอน โทรมาจากนะ จังมาจากบ้านใหม่สวรรค์กา เจ้า มาสวรรค์เจ้า ฟัง โอ้ อั้นกา เจ้า แม่ไลฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แล้วก็ป้อนมาป้อนหนาวเนาะ เออ หำมายไปแล้วเฮ้ย เจ้า ปอหายปอดี เปิ้นว่าจะหนาว บ่หนาวสักกำ เจ้า บุญฮักษาเน่อแม่ไลเน่อ เจ้า เจริญปอน ขอไหว้สาเจ้า อาจ๋ารย์ เจริญปอน แม่ตุ๊ เจริญปอน เจ้า ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเนาะ เจ้า โอ้ ชัดเจนดีวันนี้ โอ้ อากาศก็ปอดีเนาะ เออ อันหนาวครับพุ่น ก็บ่ปอหนาวเต้าใด ปอดี ปอดี หนาว มอกม่วน อาจ๋ารย์ เออ โอ้ ตางปุ้นหนาวกะ ตางเจียงซอนมันตึงหนาวนักเขาเอ้ย ตุ้มผ้าอุ่นๆ หนาๆ เน่อ เออ ขอบคุณแม่ตุ๊เน่อ เจ้า สวัสดีปี๋ใหม่เจ้านะ โอ้ เช่นเดียวกั๋น สวัสดีปี๋ใหม่ เจ้า เจ้า ก๋ำลังใจ๋ตวย เออ เจริญปอน บุญฮักษาเน่อแม่ตุ๊เน่อ เจ้า เจริญปอน ไหว้สาต้านพระครูครับ ป้อประเสริฐกา ครับ ป้อประเสริฐ ป้อประเสริฐ อันนั้นเปิ้นนะ เจ้าน่านครับ ติดต๋ามรับฟังแต่เจ๊านะครับ ฟังชัดเจนดีเนาะ ตางเมืองน่านน่ะ ครับ ชัดเจนดีครับ ต้านครูครับ อ๋อ อยู่อำเภอหยังก่อ อยู่อำเภอนาน้อยครับ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านครับ นาน้อยเนาะ ครับ ฟังสถานีอัน 91.5 นะครับ อ๋อ ชัดเจนดีเนาะ ครับ ชัดเจนดี ฟังกำม่วน เทศน์กำม่วน เออ ขอบคุณป้อประเสริฐเน่อ ตั๋วแทนจากนาน้อย จังหวัดน่าน โทร